నమస్కారం మేడం. నమస్తే అండి. భారత్ నిర్మాణ్ లిమిటెడ్ కంపెనీలో ఆల్రెడీ సార్ పేరు మీద శ్రీకాంత్ గారి పేరు మీద ఒకటి ప్లాట్ తీసుకున్నారు కదా, మళ్ళీ ఇంకో ప్లాట్ తీసుకున్నారు కదా, దీని మీద మీ ఎక్స్పీరియన్స్, మీ యొక్క ఆలోచనలు ఒకసారి చెప్పగలుగుతారు మేడం? భారత్ నిర్మాణ్ ప్రైవేట్ లిమిటెడ్ ఫస్ట్ నేచర్ వ్యాలీలో ఫెరోజ్ గారు ఎప్పుడైతే అప్రోచ్ అయ్యారో మాకు అప్పుడు నచ్చి ఒక ప్లాట్ తీసుకున్నాము మా హస్బెండ్ శ్రీకాంత్ పేరు మీద. నెక్స్ట్ తర్వాత కూడా ఇంకొక తీసుకోవాలి, ఎందుకంటే వాళ్ళ రిసిప్టివిటీ కానీ అక్కడ ల్యాండ్ కానీ తర్వాత దాంతో వచ్చే బెనిఫిట్స్ అవన్నీ క్లీన్గా ఎక్స్ప్లెయిన్ చేశారు. సో ఇంకొకటి తీసుకోవడంలో తప్పు లేదనిపించింది. సో మేము ఇంకొక దాన్ని తీసుకొని ఈరోజు రిజిస్ట్రేషన్ జరగడం జరిగింది నా పేరు మీద. సో ఎవ్రీథింగ్ ఈజ్ ఈజీ అండ్ హ్యాపీ గోయింగ్. థ్యాంక్ యూ ఫర్ ద సర్వీస్. అండ్ మా స్టాఫ్ మీతో ఎలా అప్రోచ్ అయ్యారు, ఏ విధంగా మీతో కోఆర్డినేట్ చేసి రిజిస్ట్రేషన్ వరకు ఏ విధంగా మూవ్ అయ్యారు? అది స్టార్టింగ్లో చెప్పాను కదా, ఫెరోజ్ గారు ఫస్ట్ అప్రోచ్ అయ్యారు మాకు త్రూ కాల్. తనే వెంట తీసుకెళ్లారు, మాకు చూపించారు ప్లాట్, అదంతా ఎక్స్ప్లెయిన్ చేశారు. అంటే ఏది ఫోర్స్ఫుల్ లేదు, దానివల్ల వచ్చే బెనిఫిట్స్ ప్రాఫిట్స్ ఎక్స్ప్లెయిన్ చేశారు. అది మేము నచ్చే ప్లాట్ తీసుకున్నాము. ముందు చెప్పినట్టు రిసిప్టివిటీ కానీ ఎలాంటి ఏమంటారు కమర్షియల్ వాల్యూస్ యాడ్ చేయకుండా కేవలం కస్టమర్ బెనిఫిట్ కోసమే వర్క్ చేస్తుందని నమ్మి మేము ఈ ప్లాట్ తీసుకోవడం జరిగింది. థ్యాంక్ యూ సో మచ్ మేడం. థ్యాంక్ యూ సో మచ్.